ใหม่ก็ให้นั่ง หัดนั่ง ขาขวาทับขาซ้าย มือขวาทับมือซ้าย ตั้งกายให้ตรง เบิ่งลมหายใจเข้าออก หายใจเข้าก็ฮู้จักว่าเข้า หายใจออกก็ฮู้จักว่าออก ตั้งความรู้สึกไว้ ให้มันฮู้เท่านั้น อย่าไปบังคับ อย่าไปบีบมัน เบิ่งซื่อๆ มันเข้ามันออกอยู่แล้ว ลมหายใจนะ เพียงแต่ไปรู้ ทำความรู้สึกรู้กับลมหายใจแค่นั้น วางถิ่มเบิดอดีตอนาคต อย่าไปคิดไปปรุงไปแต่ง ให้อยู่กับปัจจุบันคือสตินั่น ระลึกรู้ลมหายใจออก ลมหายใจออกเท่านั้น มันคิดก็บ่ได้ประโยชน์อิหยังดอก เวลาให้นั่งคือนั่ง ถิ่มออกให้เบิด วางออก มันต้องเอามาคิดเรื่องนั้นเรื่องนี้ มันคิดเฉพาะกระทั่งโคโมอยู่นี่ มันก็สร้างหยังบ่ได้ดอก ให้เว้ากับเจ้าของ ให้เว้ากับใจเจ้าของ นี่ร่างกายสังขาร ผู้ใดเกิดมาก็เป็นจั่งซี้เบิด นี่ เพิ่นยังว่ามีความเกิด ความแก่ ความเจ็บ เจ็บไข้ได้ป่วย มันมีมาตั้งมื้อเกิดพุ้นน่ะ สิ่งเหล่านี้มันหลีกเลี่ยงบ่ได้ มันเป็นสัจธรรม เป็นความจริง ที่มีอยู่ทุกตัวตนนั่นล่ะ พระพุทธเจ้าก็เลยให้มาพิจารณาเบิ่ง ให้มันฮู้ตามเป็นจริงของเขา พระพุทธเจ้าบ่ให้ละเด้ ให้รู้จักตามเป็นจริงของสังขารร่างกายก่อนนี่ล่ะ มันก็บอกว่ามันบ่เที่ยง มันบ่เที่ยงจั่งใด มันเป็นทุกข์ เป็นทุกข์จั่งใด มันบ่แม่นตัวแม่นตนเฮา มันเป็นจั่งใดจั่งว่าบ่แม่นตัวแม่นตน ทำความเข้าใจให้มันรู้จักเท่านั้น ให้มันเข้าใจตามเป็นจริงของเขาเนี่ย ที่พระพุทธเจ้าให้ละคือให้ละความเห็นภายใน บ่ให้จิตเข้ามาวุ่นวายกังวล เป็นทุกข์เดือดร้อนวุ่นวายกับร่างกายก้อนนี้เท่านั้น มันเป็นมาก็รู้จักว่ามันเป็น มีหยังก็รักษาไปเท่าตามที่มีความสามารถรักษาได้ เซาก็เอา บ่เซาก็เอา บ่มีไผแก้ได้ ไผสิไปแก้สัจจะคือความจริงของเขาได้ บ่มีผู้ใดไปแก้มันได้ดอก มีแต่บรรเทา บรรเทากองทุกข์ไปเท่านั้นล่ะ กินข้าวกินน้ำกินทุกสิ่งทุกอย่างอยู่คู่มื้อก็บรรเทาทั้งเบิดนั่นล่ะ การเคลื่อนไหวไปมา การขับการถ่าย อุจจาระปัสสาวะต่างๆ ก็มีแต่บรรเทากองทุกข์ของร่างกายก้อนนี้เท่านั้น บ่มีอย่างอื่น เพราะกายก้อนนี้มันเป็นกองทุกข์เด้ ลองเบิ่งซะแหม คันว่ามันบ่เป็นกองทุกข์ ลองบ่นั่งอยู่นี่บ่ลุกเบิ่งแหม มันสิทุกข์บ่ มันปวดขี้มาบ่ไปขี้ มันทุกข์บ่ ฝืนมันได้อยู่บ่ เฮาเฮ็ดนำคู่มื้อนี่ก็เพื่อว่าผ่อนคลายนั่นนี่ บ่ได้แม่นแก้เด้ แก้บ่ได้ดอก ตราบใดที่ยังบ่เกิด บ่มีทางแก้ได้ พระพุทธเจ้าเพิ่นก็หาทางที่บ่เกิดนั่นน่ะ บ่มาเอาภพเอาชาติ บ่มาเอาร่างกายก้อนนี้เป็นของเจ้าของไว้ซะนั่น ตราบใดที่ยังมีเจ้าของอยู่ในก้อนนี้มันก็ทุกข์จั่งซี้แหล้ว คันบ่มีเจ้าของอยู่ในก้อนนี้มันก็บ่ทุกข์เท่านั้น ให้ศึกษาเบิ่ง ตัวมีกายเท่านั้นกับจิตเท่านั้น กายก็เพิ่นก็บอกก็ดี มันเป็นธาตุทั้งสี่ประกอบกันซื่อๆ บ่แม่นผู้ใด ก็ไล่เบิ่งอันตัว เบิ่งตามความเป็นจริงของเขา ตัวแม่นอีหลีบ่ มันมาแต่ไสล่ะ ธาตุทั้งสี่ก้อนนี่ ผู้ใดให้มา เบิ่งมันชัดซั่นตั๊ว ให้มาแล้วมันอยู่คู่มื้อ อยู่ย้อนอิหยัง ก็ไล่เบิ่งซั่นตั๊ว มันอยู่ด้วยธาตุทั้งสี่อยู่บ่ หรือมันบ่มีธาตุสี่มันก็อยู่ได้ เมื่อมันแตกสลายไปไสบัดนี้ เมื่อมันตาย ก็มันเป็นธาตุทั้งสี่นั่นบ่ ไล่มันเห็นตั๊ว เกิดมาก็เกิดมาย้อนธาตุทั้งสี่ อยู่ก็อยู่ในธาตุทั้งสี่ ตายไปก็แตกสลายไป ทุกสภาพเดิมของเขาคือธาตุทั้งสี่เท่านั้น มันมีอิหยังล่ะ เฮาเขาอยู่ไส สัตว์บุคคลตัวตนอยู่ไส สิ่งเหล่านี้เพิ่นให้คิดให้พิจารณาเบิ่งเท่านั้น เบิ่งความจริงของเขา บ่ให้คิดอย่างอื่นนี่ คิดอย่างอื่นก็คิดออกไปนอกกายแล้ว อันออกจากนอกกายแล้วมันสิธรรมมาแต่ไส อันนั้น อันเห็นกายตามเป็นจริงของเขาแล้วมันก็ไปหาผู้มาให้ความหมายมันนั่นตั๊ว ผู้ใดเป็นผู้มาให้ความหมายมัน ผู้ใดมาเป็นผู้มาหลงมัน มันยังมันสิบ่หาเข้าไปพุ้น หรือมันหลงกันเองได้อยู่บ่ ธาตุทั้งสี่นั่น หรือผู้ใดเป็นผู้มาหลงมัน เป็นผู้รู้บ่ เขาฮู้จักอยู่ว่าธาตุทั้งสี่ว่าเขาเป็นนั่นเป็นนี่ หรือบ่ฮู้จัก คันบ่ฮู้จัก ผู้ใดเป็นผู้ฮู้จักล่ะบัดนี้ หาเบิ่งซั่นตั๊ว ธรรมทั้งหลายเกิดเพราะเหตุ เมื่อสิดับก็ดับที่เหตุ พระพุทธเจ้าก็บอกไว้พอแฮงล่ะ เหตุมันอยู่ไส เอา เทศน์